수영 보러 가는 상수예요. Check it out. Thank you. Happy raps. Yeah. I done caught a wave at a young age. Niggas getting paid doing dumb things. Make a little money and they act strange. All these girls really want more too. Awesome. Wow. Literally best on earth. What about the omelet that I made for you? That was more awesome. I never made you an omelet. Kimmy, you want some potatoes? Can I actually try French toast? Just little piece? Yes. She can have this piece. Wait. No, I have four pieces. I'm not going to eat. I don't want it. Really? Oh, thank you. Wow, it's really sweet and really good. Mm-hmm. And yeah. 저희는 지금 이제 바닷가에 갈 건데 우리 일러가 옆에서 지금 튜브를 불고 있거든요. 아 이게 제 수영복인데 인테리어 수영복. 바닷가에서 수영도 좀 하고 태닝도 하고 하다가 이제 쇼핑하러 가고 그리고 이제 저녁을 먹으러 갈 거야. 우와. Wait, I like the color actually. 짜란! 우리 일러가 열심히 불어준 풍선입니다. 이거 바닷가에서 열심히 놀게요, 여러분. Might not be able to use the tube, Kimmy. 저희는 상어의 뿔들 지금 찾고 있거든요. Sometimes you'll find hermit crabs. 여러분, 저희는 이제 산책을 하려고 하는데. 네? Yes. 습해가지고 Here? Deep? No, run away from you. 아, 나 진짜 너무 귀엽다. Man, they're so cute. 여러분, 저희는 이제 쇼핑하러 가는데 가서 또 아이스크림 먹는데요. 아, 너무 기대됩니다. 근데 오늘 먹은 아침이 진짜 맛있었는데 내일 또 먹을 수 있었으면 좋겠어요. 근데 이제 잘하면 여기 허리케인이 온다는 거예요. 그래서 저희가 좀 일찍 가야 될 수도 있대요. 너무 아, 너무 좋은데 아쉬울 것 같아요. 그래서 제발 허리케인 안 오길 좀 기대하고 있는데 거의 지금 올 것 같다고 하셔가지고 아마 예정보다 이틀 정도 일찍 가야 할 수도 있대요. 같이 또 쇼핑하러 가볼까요? 오늘은 다른 곳이라 하더라고요. 여러분, 저희는 쇼핑을 하고 돌아왔는데 아이스크림이 너무 맛있었어요. 그리고 타이거는 무리한 일정으로 죽으려고 하는데요. 어머니 드리려고 제가 몇 가지 샀거든요. 어머니가 말을 너무 좋아하셔서 짠, 비누 요거랑 이제 베스밤이랑 마스크팩 준비를 했거든요. 제가 뭐 드리고 오려고요 지금. 그리고 켄츠 것도 살짝 준비했는데 켄츠가 또 코나를 키우잖아요. 그래서 이거 너무 귀여워. 이거 진짜 골든 리트리버였으면 샀을 텐데. 이거 너무 귀여워요. 이거 진짜 너무 귀여워요. 이거랑 그리고 이제 코나 주라고 강아지 도넛을 제가 샀거든요. 그래서 릴리가 하나, 코나 하나 이렇게 두 개 샀어요. 어머니 빨리 주고 올게요. 이제 저녁을 먹고 왔는데 게임하러 가거든요? 근데 밖에 비가 많이 내려가지고 실내에서 이제 게임을 하러 갈 것 같아요. 여러분, 그 지금 밖에 비가 엄청 많이 오더라고요. 그래서 저희가 원래는 그 게임하러 가려고 그랬는데 비가 와서 안 될 것 같고 너무 웃긴 게 쇼핑을 하는데
타일러를 아버님은 하나도 안 사고 어머님이랑 저만 쇼핑을 진짜 계속하는 거예요. 그래서 너무 웃겨가지고 진짜 지금 피곤해가지고 애가 지금 뻗었네요. 여러분 저희 초코 퍼즈 먹으려고 하는 냉장고에서 막 꺼냈거든요. 여러분 이게 제가 산 너츠고요. 이게 우리 일려가 산 쿠키 앤 크림이거든요. 아 이쪽도 이렇게 해드릴게요. 아 그렇게 먹는 거야? 아. Yeah, probably. It's gonna be hard because we froze it. 정말 맛있다. 정말 살찌는 맛. 약간 아이스크림? Can I try yours? Yes. Cooking cream? I think I like yours better. 오늘 차 비 와서 못 나가니까 운동을 좀 하면 좋을 것 같아요. It's really fun, but it's rainy, so we just can't go outside right now. Lily야, 엄마 곧 갈게요. She's been doing really well though. She yeah. hasn't really cried at all. She only cried when it started thunderstorming. Does she sleep with you or does she sleep here? Out with the dogs? She slept in your room. Oh. Okay. Mm-hmm. Perfect. Yeah, she hasn't really been eating, like she's been eating treats and stuff. Kimmy got here and she goes, actually, I don't miss Lily at all. I actually want to stay here longer. It's so much fun here. Alright, well, you guys have fun. Well, alright. Okay, thank you. Have a good night. Alright, you guys have fun. Bye, see you. Bye. Bye. 여러분, 저는 오늘 셋째 날 아침에 밝았는데 아, 진짜 너무 왜 아침에는 왜 피곤해서 죽을 것 같죠? 아, 이게 노는 것도 이게 체력이 필요하다. 이거를 진짜 이번 기회에 제가 느꼈습니다. 근데 어제 먹으러 갔던 브런치 스토어가 너무 맛있어가지고 오늘 또 이제 가려고 예약을 했는데 아, 고민입니다. 뭘 시킬지. 다른 메뉴를 시키면 또 다른 종류의 맛있는 거를 먹어볼 수 있을 것 같기도 하고 혹시나 실패하면은 어제 거 생각날 것 같기도 하고 이게 도전을 하느냐 안전함을 선택하느냐 고민이네요. 진짜 이제 아침 먹으러 가볼까요 여러분? All our tripods. We probably ride or try jet ski. Jet ski. I want to try, but I'm also... What's funny is she's the most nervous about it, but she's brought it up more than any. But if I have guarantee he doesn't like draw... There's no guarantee. Just tell him to go slow. Nope. So... Do not have that in me. We have to go to the beach today because it's going to rain. We'll be upset if we don't stay tomorrow. Kimmy looks upset. No. Jet ski 타러 가려고 했잖아요. 근데 타일러랑 저랑 밥 먹고 나서 이제 너무 피곤해가지고 30분만 낮잠을 자자. 근데 2시간을 자버렸네요. 둘 다 똑같다 진짜. 이래서 부부인가 봐요. 그래서 Jet ski를 타러 가지 못하고 또 밥을 먹으러 갑니다. 먹기만 하네요. 이 여행이 또 참맛이잖아요. 마지막 날이니까 여기서 먹을 수 있는 건 다 먹고 가려고. 저녁이 시간 좀 되면 제트스키를 타거나 또 수영장을 가거나 하려고 하거든요. 어쨌든 이제 밥 먹으러 가는데 밥 먹으러 같이 갈 거예요 여러분. 여러분 제가 옷을 사줬거든요. Good wife. What is it? Let's get that. Yep. 여러분 릴리 목걸이를 사가지고 착용을 했거든요. 너무 마음에 드네요. 되게 조그만데 릴리 아 너무 귀엽다. 너무 귀여운 거 보여드릴까요? 여러분 제가 이거를 샀어요. 짜잔! 우리 릴리 반다인데 너무 귀엽죠? 우리 릴리 계정이 있거든요 여러분. 그래서 그 계정에 릴리가 입은 거를 찍고 사진을 꼭 올리도록 하겠습니다. 이걸 제가 진짜 한 번도 못 봐가지고 이건 냉큼 사야겠다. 그리고 타일러도 웬만한 그런 말 안 하는데 아이고 너무 귀엽다 사자 이렇게 해가지고 사가지고 왔습니다. 그래도 오늘 제트스키를 지금 타러 갈지 말지 타일러랑 지금 얘기하고 있거든요.
Babe, so do you want to go ride a jet ski? Yeah. Okay. Nothing to be scared of. You're. 갑자기 너무 무섭네. 어떡하지? 갈까? 진짜 저 쫄보거든요. 세상 걱정이라 가지고. It's not scary. I don't know why you're scared. What if it's like flip over? You have a jacket on. You float. How can he ask for help in the water? We're not going far from here. There's people watching. 여러분 화이팅! 용기내서 타고 오도록 하겠습니다. 첫 제트스키 할 수 있다. 여러분 저희 방금 제트스키를 타고 왔는데 타일러 진짜 저 헤어질 뻔했습니다. 와 진짜 농담이고 처음에 너무 무서운 거예요. 제가 좀 물을 무서워요. 수영도 못하고 귀에 물이 많이 들었네. 내 타일러 처음부터 너무 빨리 달리는 거야. 나 무서워 죽을 것 같은데. 그래서 타일러한테 천천히 가라고. 근데 타일러는 깔깔깔 걸으면서 막 달리더라 빨리. Jesus Christ 잠깐만 please 하면서 별을 빌면 다 했거든요. 그래서 막 이렇게 저렇게 타다가 30분 이제 지났는데 타고 나니까 되게 재밌더라고요. 그래서 마지막에 타일러가 원하는 만큼 빨리 달렸어요. 하여간 근데 진짜 타일러는 저 놀리는 맛을 사나봐요. 아주 그냥 타일러가 저를 좀 강하게 키우네요. 저도 머리 지금 난장판이고 화장 난장판인데 근데 마스카라가 굉장히 튼튼해요. 근데 재밌었어요. 수영을 잘했더라면 좀 더 물 관련된 액티비티를 좀 더 즐겼을 것 같은데 물을 좀 무서워해가지고 근데 첫 도전이었거든요. 나름 재밌었습니다. 그러니까 타일러 진짜 장난기 많다. 보면은 되게 매너 좋아 보이는데 이럴 때 굉장히 장난기 많아. 깔깔깔거리면서 내 말 하나도 안 듣더라고. 왜 저러세요 진짜. 자기는 이번 여행 중에서 그게 제일 재밌었대요. 그래도 마지막 날에 이렇게 좀 재밌는 액티비티 해가지고 좋네요 여러분. 타일러 진짜 복수할 거다 내가 언젠가는. 와 머리가 거의 완전 거의 미역. 씻고 올게요 여러분. Hey, what's up? Hey, do you still want to go to the pool? Or... Sure. Anyway, we already wet. It's up to you. I like going to pool. At least I wanna see. 저희가 어덜트 풀인데 저희는 저기로 이동합니다. 같이 가요, 여러분. 비싼 돈 주고 여기까지 왔는데 뽕 뽑아야 되니까 스위밍풀을 발이라도 좀 담그고 오겠습니다, 여러분. 아... Yeah. 여러분, 저희 지금 수영장, 어덜트 수영장인데요. 아, 다이어트. 와우. So I told him, hey, Takama, you know the word. I would go, and then I would go, and then I would go faster, and then down the waves, and she'd start screaming, so I'd have to stop. And then eventually she'd calm down, and I'd have to go again. Well, I was having fun with it. And then eventually she started to get used to it, but she would still yell at me when I would go fast, and then when I would stop, she'd be laughing. I mean, actually, it was fun. Actually, water was really warm, and the weather was not that hot, so it was really good. And he comes out to us and he points at his watch saying our time is up. Yeah. So we're like, all right. And then I just gunned it all the way in as fast as I could. And at the end, she was like, that was actually pretty fun. It's $70 for an hour, 30 minutes. It's expensive. 저희는 이제 저녁을 먹으러 갑니다. 너무 재밌었어요. 우리 시부모님이랑 전부 다 저한테 수영을 가르쳐 주셨거든요. 여러분, 진짜 대박인 게 제가 수영하고 제트스키 타고 물을 정말 많이 맞은 걸 넘어서서 물 안에 왔다 갔다 하면서 물을 진짜 많이 맞았는데 화장이 거의 지금 그대로 있는 거예요. 이 마스카라랑 완전한 워터프루프. 저는 여러분 이제 조금 얼굴을 정돈하고 이제 저녁 먹으러 갈 텐데 마지막 날 밤이에요. 이제 내일이면 떠나는데 너무 아쉽습니다. 너무 아쉽지만 우리 릴리를 내일이면 금방 보니까 또 너무너무 기대가 됩니다. 꼭 다시 오고 싶고 오늘 저녁에 일러랑 이제 둘이 도란도란 또 마무리하고 내일 아침에 저희가 제일 좋아하는 레스토랑에서 마지막으로 또 브런치 먹고 근처 좀 구경 좀 하다가 점심쯤에 돌아갈 것 같아요. 그럼 저희 또 내일 아침 만나요. So, 이제 방금 아침 먹고 왔고 이제 출발하려고 하거든요. 짐을 챙겨야 되는데 너무 배고프네. 너무 많이 먹어. 가서 오늘 운동 좀 열심히 해야겠어요. 집에 가서 금방 짐을 또 챙기고 올게요.
여러분, 저 이제 짐 다 챙기고 가는데 너무너무 즐거운 휴가를 잘 보내다 갑니다. 이제 출발해볼까요? 오케이. 지금 밖에 비가 엄청 많이 내려가지고 타일러 지금 모습 빌려야 할 거 아니야. 천둥 번개 치고 난리가 났습니다. 저 빨리 가볼게요, 여러분. 대박. 와. 여러분, 우리 릴리 반다나 착용했어요. 엄지 준비됐어? 아이고, 강아지.